অখনকুর কি জাত হাদা বেটা বার করতে, বুঝছত নি? কম্পিউটার। চাচা? এক জরা তুন থাকে না। মুখো লাগে করি বুঝা যায় না। তার ওলা জ্বলা জ্বলে রে বেটা। উয়া, উয়া। মুখে তো জ্বলা আরম্ভ অই যায়। আমার মুখো পুরাইছে না, তুমি ঠিক চালাইয়া। পড়ে গেছিল। বুঝলা? বাতাসে পুরাইছে। এ বেটা। বাজার আরম্ভ অই জানি, চাচা। বাজার তো আজ সকাল থাকি বইলিলাম। এগো, এগো, আইন না দেখি কোনো দিন। দেখছানো বাড়ি সেই যাই জানি কোনো। বেকুর গরুত মনে হয় মাইর খাইলিবো নি, না কিতা লস অই যিবো নি, না কিতা, ই কিতা বে? ও আচ্ছা, গরু হারাম খাইরা নি, একটা এমনি এটা আমার উপরে আমার ইয়াল্লা। এ কে ফোন দিল রে, নাম্বারটা চিনা যায় না। দিয়া চাই বেটা চিনা। লন্ডন তনে ফোন আইছে বাচ্চা। এগো নাম উম লেখা লাগি। তোমার পুরা মাতো চাই দেখি ধরো। ও, ইয়া ধরিয়া দে আমারে। মাতো। হ্যালো। ও, ওরে বাবা, আছি রে বাবা, কোন রকম। আল্লায় রাখছইন রে। হ্যাঁ? আবার কবটা নেটে সমস্যা করের বে, মাত আয় না। ও, লকডাউন নি? লকডাউন নায় রে বাবা, এখন লকডাউনর বড় ভাই। দেশো শাটডাউন চলের। বুঝছত নি রে বাবা? বাবারে, লেফটিনো যাইতেও ভয় করে এখন। দেশর যে পরিস্থিতি রে বাবা, তুমরা নাইলে এক বাটে বাটে আছো। হায় রে বিজিবি, হায় রে পুলিশ, হায় রে আর্মি, আর হায় রে দৌড়ানি মাইনষর যা জিল্লতি আরি, ইলা যন্ত্রণাত আছে মানুষ। হ্যাঁ, ইতা কর। কুরবানি। কুরবানি রে বেটা, এবার বাদ দিলাই, বুঝছো তো? কুরবানি তো দিয়ার। আমার বাপর আমল, দাদার আমল থাকি দিরা, আর আমার আমলো তো আমি ইটা কম দিলাম নি বেটা। এবার যে অবস্থা রে বাবা, আর অভাবী দিন, বুঝছস নি? নামে লন্ডনি রে বাবা, নামে লন্ডনি, বুঝছস নি? কিন্তু যা অবস্থা চলের, জাগা অনো আজকে আর ব্যস্ত আছিল, ওলা কাকাউরে গিয়ে। অখনাইনু কিনতা পারিয়ার না কুরবানি তোর। এবার বাদ দে রে বাবা, আর ই লকডাউন, শাটডাউন, ইটার মাঝে গরু কই পাইতে? আর পাসু যদি 1 টেকার মাল 10 টেকা অইবো। বাদ দে রে বাবা। এবার ব্যাংকো, ব্যাংকো আছে, ব্যাংকো তো বন্ধ ওটা, ব্যাংকো থাকি তো টেকা তুলা যাইতো না রে বউ। এবার বাদ দিলা রে বাবা। ইটা মাইনষরে দিতে, মাইনষরে তো প্রত্যেক বরসও দেই বেটা আমি। আমি চার মিয়া তো হকল কোন বরস আর দিলাম না। এক বরস বাদ দিলে কিতা অয়? আরমানর ফুয়ায় তো যে তাল লাগাইছে, হারছে ভাসাইয়া। হুন বাজানে কই বেটা, হুনবে। ব্যাংকর টেকা তো মনে কর, এটা শাটডাউন দিয়া বন্ধ করিলছে হকলতা। যেটা ব্যাংক বন্ধ না নি? জি, জি। ব্যাংক বন্ধ। পয়সা তুলা যার না রে বাবা, বুঝছো নি? আর বেমারে আজারে দেশে লইছে। তে ইয়া করিস, এক 20,000টা টেকা আমার বিকাশে পাঠাইয়া দিলাইস। ছোট মোটো বাইচ্চা এগু কিনিলেও নে, কিনিয়া দিলাইমু মাইনষরে। কিতা কস 2 লাখ দিতে? দূর বেটা, 2 লাখ কিতা অনো কুনু তোর মরছইন নি তুই 2 লাখ দিতে? আচ্ছা রে বাবা, আচ্ছা দে, আচ্ছা সমস্যা নাই, আচ্ছা বাজানে বাট করমুনে বেটা, বাট করমুনে। আচ্ছা দে। ওই তোর আম্মা বালা আছইন, হকল বালা, সব বালা। আর দেখিস, কিছু টেকা উবাই দিস, যেটা 5 কেয়ার ব্যস্ত, আগে কইলাম না, লাগা দাও রে গিয়ে। দেখমু ওগুন কিনা যায়নি বেটা। খালি মাইনষরে দেওয়ার ধান্দা করিও রে বাবা। নিজর ওটা কিছু জাগা জমিন করো না কেন, ওটা ধান্দা করো। আচ্ছা, আচ্ছা, তে বালা থাকো। ওকে, রাখি দে। এ কথা কাটিয়া দে বেটা। কাট, কাট, শুনে কাট, পয়সা সারা গেল। কাট, কাট, কাট। আচ্ছা, দে যা। গরু বেটা, ইবার মনে অয় লস খাইলিলাম নি না কিতা? কিতা ওটা ভাতিজা? কিতা বা চাচা? ই অইছে, গরু কিন্তু খাইন না নি বে, না দেখি। অত টেকা বেতন দিয়ারে বাবা তোরে রাখলাম। খাওয়াস না নি কিতা রে গুড়া খানি? খাওয়াই না নি বা? কচু টচু জাত দিয়ে খাওয়াই দিনু। হকলতাও খাওয়াই। তুই যা কেনে গরু, গুড়া এ দাদা, কই, হে? হকলটি দেখি জিরে খাওয়া বা। দেখরায়, ইবার গরু তুই লস খাইলিলাম। গরু তুই লস খাইলিলাম বেটা। ভাতিজা কম্পিউটার। চাচা। ও ভাই, আসান। গরু তো লস খাইলিলাম নি না? হকলটি দেখি চাচা জিরে খাওয়া গরু বা। আচ্ছা, ভালা, ডাক্তার দেখাই দিব, চাচা। ভাতিজা, তুমি কিতা আমি বুঝলাম না, গরু গুনিলা কেনে? কত খাবানি খাবাইলাম বা, আমি কিতা পেটর ভিতরে হামাইছাম নি? গোয়াল আনো, আনিয়া দেখাও। উলাইলাও বা, উলাইলে তো টেকা পাইবা দুইটা বলা। নাইলে চাচা জানো মরি গেছি ইবার। ওরে বা, ইবার আরো লকডাউনে মারিলেই যাইব। ওই দেখি, ডাক্তারে গোয়ালে করে ফোন দেই দেয়। পশুর ডাক্তার। উনো গিয়া বই দে। গোয়ালরে ফোন দিলাই দেন চাচা। ওই, ওই। মোবাইল বার করো। আয়, উনো গিয়া বইয়া ফোন দেই, ইনো, এক সময় চেনা টেনা মোবাইলে ভরি দিতে পারে। আও, চলো। আও। চাচা, ও চাচা। এখন কিতা করতাম বেটা? গোয়ালরে ফোন লাগাই দাও, গোয়ালরে। বাক্কা পয়সা কইব আইয়া গোয়ালে। দিলাই বুনে, লাভ অইব না। গোয়ালরে ফোন লাগাও। কিতা বেটা? ভাতিজা মটই অগুর কথা কইতাম নি? গোয়ালরে। কইলাও বা, ফোন দাও। ফোন লাগাও, ফোন লাগাও। ফোন লাগাও, ফোন লাগাও। উবা বেটা, মোবাইল কিবা করতাম পারি। গোয়ালরে ফোন লাগাই দাও। সুটার ডর আছে রে বা। কবে গরু গুন জিরে খাওয়া রইছে। ইবার কুরবানি রে বাবা, বাবা, আসলে যাইতো না ইটা গরু দিয়া। উবা বেটা, রিং কর মাতি। হ্যালো। ডাক্তার সাব নি, পশুর ডাক্তার নি আপনে? কই আছইন? যমুনাত? না, ও আইলে দেখতা পারবা, বুঝছো নি? ও যে গুটা গাটা কিতা উঠি যার, বুঝছো নি? ও গরুর খরে দি, কমরে দি, আগে দি, মুখে দি উঠি যার। আর গরু ইগুন জিরে খাওরা, বুঝছো নি? গরু নয় জানো। এখন আমি তো ইনো শাটডাউনর মাঝে কিচ্ছু করতাম পারি না, বুঝছো নি? ইগুন লইয়া বই রইছি, বাজারও তুলতাম পারি না, ওটা গাঁওত লইয়া বইয়া বেশি আর। আপনে দেখলে বুঝবা। অখন আইতা পারবা নি? ওই, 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 অখন আইও, অখন আইও, অখন আইও। ওই, বেতালা লাগি গেছে। ওই, ওই, তার আইও আপনে। আচ্ছা, তার রাখি দেই দে। আচ্ছা, আচ্ছা, এবার মানিব্যাগ কই বে? হ্যাঁ? চাচার ব্যাগ এগু খেয়াল করিও, শ্বশুর। লকডাউনর মাঝে মাস্কও আনছি না, পুলিশে দেখলে আবার আরো তিন জঞ্জাল, বুঝছস নি? আয় যাইছাইন দেখি কিতা অগুর অবস্থা। দূর, দূর, উবা। ও ভাই, ও। কোন দিকে রাস্তা কই? ও ভাই, কি ভাই, ভাই? কেন যে গাড়া দেখিবা। গাড়া ইবাদি আমার গাড়ি যাইবো নি? যাইবো। হ্যাঁ? পড়লে তুমি দায়ী, আমি দায়ী। এই, এই, লামবে, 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 লামবে। এই লামবে। ও, ধর বে, ধর। জানে মারাইয়া আছিল খাখড়া ভাই সাবে, যন্ত্রণা ওই রাখলাম। ও, বিচারা কইবে, ফোন দেছেন, দেছেন। সময় এখানেও জানে না। ওর মাস্ক আনছস নি? তোরে কিতার লাগি রাখছো? ওই, এই, তোরে কিতার লাগি রাখছো? ঠিক আছে। টেকা আছে নি? টেকাও নাই নি? তুমি পয়সা রাখছো নি বা? আসসালামু আলাইকুম আপনাকে। সালাম আলাইকুম। নে, কাকড়া ভাইসাবর কিতা, কি আছে? আমি তার ভাতিজা। ও, তার ফার্ম কোন জায়গায়? ফার্ম, ও না, তুমি কিতা, ইয়ো গোয়াল নি? গোয়াল না, পশু ডাক্তার, ডাক্তার, ডাক্তার। আও, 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 আও। আচ্ছা, আচ্ছা। আও, আও, কোন দিকে, কোন দিকে? আও, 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 ইবায় নু গোবর দেখিবা। আইও ভাই, আইও, গরুর ফার্মো তো গোবর থাকবো। ডাক্তার আইছে বেটা, আমার উঠে পড়ি। মোবাইল বের গেল, গেল। অনু, অনু। দূর বেটা। সিধা, সিধা। আও, আও, ডাক্তার সাহেব। ডাক্তার সাহেব আইছইন। সিধা, সিধা, ইয়ে উপরে, ইয়াল্লা, আতে উতে ফেক হুক লাগাইয়া নাই দিয়ে। মানুষ বুঝতাম দি। স্যার, স্যার, ব্যবসা কিছু ইয়ে করতে হবে, স্যার। বুঝছি, বুঝছি, তা তো উপরে উঠি দিতে আইয়া তুই। ডাক্তার আইছইন, আমি আইবা টাইমে আমার আলাপ আলোচনা করবা। ব্রেক ফেল হয়ে গেছে, বুঝছো নি? ব্রেক মারিও, তো মজবুত করি মার। গাড়ির ব্রেক নাই, ব্রেক নাই। মজবুত করি মারিও। তুমি তো লাল বাতি জ্বালাইয়া দিয়া আসলায়, এখন আমার টাটা বালাইয়া। তো তুই ডাক্তার না, আমি ডাক্তার। করে না। ও, কাকড়া ভাইসাব, কই বা? কাকড়া ভাইসাব। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ও, কিতা পড়ি? কিতা করা? ভালা আছইন নি? আপনে, আপনার চিকিৎসা কিতা হইছে? আপনার সমস্যা? না, আমার কোনো সমস্যা নাই। আমার গরুর। ও, গরুর। গরু কিতা? মোটই কই বেটা? আইয়াও দেখি মোটই, মোটই, ছোটই লাগিলে। বয়ারও এখন চেয়ার তুই। ও দেখো, কাকে জিনিসটা দেখিয়া পরে বইবা নে। কোনটা? কিতা হইছে? ও দেখো, ইটা ইলা অবস্থা, এই হাড্ডি। বেটা, চোখে কোন দিকে আছে? তোর সামনে আছে না? বুঝছেন? ইলা হাড্ডি বার হইছে। জিরে খাওরা গরু। ওই, ওই, জিরে খাওরা। ইটার কোনো একটা ব্যবস্থা আছে নি, উবাবে? ব্যবস্থা আছে একটা, তবে একটু লেট হইব। কিতা করা লাগবো? ডাক্তার সাহেব, এমন একটা ইঞ্জেকশন দিবা, আনি গরু অত মোটা দিত। ও, জানি বড়, এটা তুমি দিলাও। দিবা, দিবা, দিবা। আমি দি, হাতে আর আমার আনলাম, এখন তুমি দিলাও। মুখ বন্ধ কর। তো ডাক্তার সাহেব। গরু কয়টা? গরু তো উনো আছইন, চাইর পাঁচটা আছইন, বুঝছো নি? অকলটিত মারতায় না, অকলটিত? ওই, ওইটা মোটা সুটা করার লাগে। মোটা আছে, এখন শনি, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি আছে মাত্র 4 দিন, 4 দিনে ফুলাই যায়। ভিজিট নু একটু বেশি লাগবো। ইয়াল্লা, ও কিতা কইলা? ভিজিটর কোনো টেনশন করে না, আমার গরু কিলা মোটা সুটা হইতো হইতো। আইজো আর মাল আর আরো ইন্ডিয়া থাকি, বুঝছো নি? ও তারারে ফোন দিলাইমু। এখন একটা ভ্যাকসিনর দাম প্রায় 1600-1700 টাকা আইবো, পারবায় নি? ক্যাপিটাল দিয়া। এক 1200 করি দিলাইমু নে গরুর প্রতি পিস। আপনার লাগি 100 টাকা কম। দেখউক্কা, চাইরটা নি, 4 15 60, 6000 টাকা। সুজা বাংলা কথা, আমরা বাংলাদেশি মানুষ। দিলাও তে, তুমি দিতে দিতে আমার কাম শেষ। দেখি ওলা খুলইন না, ইটা ওলা খুলইন। কই তুয়া? ও। ধরো, রাখো। কোনো সিরিঞ্জ কানো দেখো চাই। ও নো! বুঝছো নি ডাক্তার সাব, শাটডাউনর জ্বালায় বুঝছো নি, গরু কিনতে মার্কেটও নিতাম পারি না। নিয়া তুলি দিলাম নে বাজারো, ফুলতলা বাজার। কম্পিউটার ধরো। ওই তো, ওই তো, ওই তো, ওই তো, ওই তো। থাম, ওই। মানজে তো, মানজে তো। সাইড দে। সাইড দে। সাইড দে। বাবা, আজকে বানা ইঞ্জেকশন লইয়া আইছে বা। তোমার ইঞ্জেকশন মারতে। ওগুলো মারতে নি, ওগুলো, ওগুলো নি। ওই, ওই, ওগুলো মারো। যত চাপ ওগুলো মারো। মারউক্কা ডাক্তার সাব, মারউক্কা। অইছে, মাঞ্জিয়া দিলাম। ওই বেটা, সিরিনটা ধইয়া থইস। ধর। আইও, হুনো বই যাই দেখিয়া। আমার টেম্পার অই। চশমা আনতা দেও চাইন তোরা, চোখে একটু সমস্যা হবে। তো ডাক্তার সাব বুঝছইন নি? শাটডাউনর ভাই, আর বড় ভাই, লকডাউনর বড় ভাই বুলে শাটডাউন এগুয়াইছে। ফেক সিমটম আছে। সাইড 5 দিন অইতো না, আর একটা তৈব খালি 5 দিন। ও যে কুটিমুটি অইবো। তখন কই ইয়ে করছি, পুরা ঔষধ দিয়া, আর 3 দিন খাবাইবায়, 4 দিন আর খাবাইও না। মোটামুটি কোন দিন বৃহস্পতিবার আনতে না নি গরু? ওকে। এই কই রে, স্লিপটা দে চাই। ঔষধ আদি দেখো, ভালা ভালা ঔষধ দেখো। কত সময় লাগে নিতে, মরি দিবা নু গরু। তো মুটা সুটা অই যিবো নি বুঝবাও। ইয়া মালি, বাজারো কিবা ও যে বাঁশ আছে, বাঁশর সিঙ্গা না হইতে পারে, ইলা মুটা অইবো। ইনশাআল্লাহ, ইনশাআল্লাহ। ডাক্তার সাব, বুঝছইন নি? তার কষ্ট দিলে ইলা ভালা লাগি আছে। দইলিবা, উনো, উনো, ও সামনে উনো, আচ্ছা। দিশা গিয়া দইলি। তো আর ইটা কিছু দিলাম না রে, ঈদ বাদে দেখা করমু নে। আমার লগে নো আবার আরেক। সামান্য দিয়ার, বুঝছইন নি? বাংলা নাই, কম্পিউটার। তোর কাছে বাংলা টাকা গুন রইছে নি? আচ্ছা, খাখড়া ভাই। ভ্যাকসিনর পয়সা আমি দিলাম, বিজেডি তা দিবা নাই। ওখানে তো বাংলা নাই যে বড় নোট আইন দিক করবা। তাকি যাক, বিকালে আমি বাজারো গিয়া দিমু নে। চূড়া তো, তে আমার উতারে চূড়াও নাই। বাংলা নাই বা। না, খাখড়া ভাই, তা তো ঠিক। তাকি যাক, তাকি যাক। বিকালে গিয়া দিমু নে আচ্ছা। বাজারো। ইয়ত ভাইবা আমার চেম্বার। আচ্ছা, তা ঠিক আছে, যাও গা। আচ্ছা, ওকে। যাই গে। ওকে। বুকটা মিলাও না। ওকে, ওকে, ওকে। যাও গা। তোমরা ওই বেটা, সাইকেল। যাই যাকি। দেখা অনু। ডাক্তার সাহেব যাই যাকি। ভাতিজা। বাবা না একটা মাইঞ্জা দে বেটা, বড় জিনজিনি করে দেখি বেটা। ও ভাই, তে সাথে আমার কাছে দিলা। আমারটাই চাহো। এ, মাইঞ্জা দে বেটা তুই তো। চাচা, গরু কিনা দিতে আনি। গরু কিনার কিতা যাইতাম রে বাবা? দেশর যে হালকাল, লকডাউনর বড় ভাই, শাটডাউন চলে। কিতা গরু কিনতায় আর কোন বাজারো গরু উঠবো? হ্যাঁ? আচ্ছা, ওটা ও আমরা লাখাগাঁও যে গরু দালাল ওগু। কাকড়া আছে নি? ওই কাকড়া। তান অনো ফার্ম আছে, তান ফার্মো যাইমু। ফার্ম। বলদ উলদ মিলবো নি? মিলতে পারে, অনো ফার্ম আছে তো মিলবো। আর বলদ মিলবো নি, এরা কম টেকায় হুরু বাইচ্চা এগু আনিলিমু। আনি এখন হুজুর খালি ফুয়াইন্তে উজি তোরে ফোন দেই। জি। কইস, আমার কথা কইস আর কি, বড় বলদ আনিয়া দিরা। ওলা যখন ফোন দিলে তারা তো টেকা খুয়াইয়া লাভ আছে। আর যদিও কাটি, মনে কর আর কি ফ্রিজো রাখি দিবা, তুরা কুনু রকম মানরে বুঝবি, আর বাকি ফ্রিজো লকডাউনর মাঝে আস্তা বরস কিতা খাইতা এরা? ভালো। চলতে অইবো তো না। ঠিক আছে, আমরাও তো খাওয়া লাগবো, আমরা এই তো উপাস মরি যাবো। ও তো বুঝে রে ওটা, ওটার লাগি তো কই তুই আমার ভাতিজা, হ্যাঁ? তুই ঠিক আছে। আর আমার এক কাম কর। ঈদর কালো কিতা দিবা? কাপড় উপড় ধোয়া লাগবে। হায় রে হায়, যে গঞ্জি আছে ওটা এখনো অত 10-12 বছর যাইবো গিয়ে। লকডাউনে, দূর বেটা। লকডাউনে মানুষ মরিছি রে, তুই নয়া কাপড় দি কিতা করতি? চাচার দেখে এক লঙ্গি বেটা, ওখান এখনো। আর ওই দে, ইতা ব্যাগ পাইবি না আর কেউর গেছে। নাই, গাউন আর নাই। পুরান জিনিসর বুঝছো নি, মর্ম বুঝা লাগে বেটা। আচ্ছা, আর কিনতাম। খালি তা করেন পয়সা নষ্ট করার রাস্তা। চল তার ফেরা মকানো গিয়া দেখি। যাও। ফুয়াইন্তে তো মানতা নায়। ফুয়াইরে কইছিলাম বুলে এবার আর দিয়ার না। শুনাইলে। ছোট একটা লইয়া কইম, বড় একটা লইলি। কুনু রকম, কুনু রকম মারি দিমু আয়। চল। সাথে কান টাঙ্গা ওটা। ইনো গিয়া টাঙ্গাই, ইনো গাছ উছ পারি যাবে। টাঙ্গাই যাই। দেখিস রে বাবা, বেশি দাম যদি অয় রে বাবা, আমি না সানমিয়া নাই। কম দামি এগু কিনলিমু। বুঝছো না ভাতিজা? মাতস না কেনে রে? মাতি আছে, অন গিয়া, অন গিয়া, লইমু একটা কম দামি চাই এগু। বেশি দামও আমি নাই রে বাবা। কুনু রকম বাইচ্চা কিনিয়া কুনু রকম নামে কুরবানি। ঠিক আছে। রে বাবা, এরপরে ফ্রিজো থইমু। বুঝছত নি? ঠিক আছে। বেটা, ভাতিজা। ও, দেখছাই, কেগু আর বেটা, সোনারুন না কিতা? মনে হয় চাচা ওলা লাগে। সোনারুন ওলা লাগে। এত বাইলে মাতিস, দেখি কুনতা করা যায় নি, মাতিস না। আচ্ছা, মাতিস না। ইয়াল্লা গো সোনারুন, উবাও। এইটাই ওই। আমি তো আমার এই বাড়িত বারাইছি। লক্ষ্মী এখান লাগাইস না, বিয়ান তো সকালবেলা বারাইছি, বুঝছত নি, শুভ কাজে। লক্ষ্মী এখান লাগাইস না, আমার রাস্তা ছাড়ি দিয়ে, আমারে যাইতে দিলা। ইয়াল্লা গো সোনারুন, কিলাখান যে বুঝাইতাম বুঝছস নি? তোরে যে ইলাখান সুন্দর লাগে, আমার দিল গলি গেছে রে ভাতিজা। ওই, ওই, তোর লাখান বউত বেটাইন আমার ঘরে ঘরে ঘুররা, খালি সুন্দর লাগে, সুন্দর লাগে কইয়া। এখন হকলর লগে কিতা লাগাইলে অইবো? এই হুন, তোরে সম্মান দিয়ার বুঝছত নি? সম্মানী লোকে সম্মান দেয়, তুই আমারে সম্মান দিস, বুঝছত নি? তুই চান মিয়ারে চিনস না, আমারে চলাইস না। আসল খান কইলে তো ভাতিজা চলি যিবো বাদে। হয়, হয়। তোরে আবার আমরা শরম দিতাম, সম্মান দিতাম নি রে। তুই তো লাগাল ভাই তো। আয় রে, কিতা কয়, মাতর মাঝে খালি বেড়া লাগাই, ছাত্তি খান দিও কর। তুই তো কর ছাত্তি। আলহামদুলিল্লাহ। তুই তো অবায় দে, না বেটা। বড়টার সামনে তুই আতিয়ার আতো লইস না। তুই তো লাগাল ভাই তো, আমি বুঝবো, কাকড়া, গরু দালা লগু। কত কাকড়ায় আমার পিছে গুরু কাকড়া, তুই এক কাকড়া দেখাইলে কেনে আমারে? হুন, মুখো লাগাম দে, আনিলে ছিড়িয়া আনিলি মনো কিতা লকটাই যত নখতা উক্তা ছিড়িয়া আনিবে লাগি। নখতা, নখতা। নখতা ছিড়িলি মুটান মারি। হ্যাঁ? এই হুন, যদি কমরো কাপড় বান্ধি, এখনো কুনবায়দি দৌড়তি রাস্তা তুকাইয়া পাইতে না। মাই গো, গেলাস লাগাইয়া মাতিরা যেমনে ছাত্তির আগাদি গুতা মানো গেলাস খানা করিলি মনো। ও কিতা কইলো বে, ধাক্কা নাওরা? হ্যাঁ? কাকড়া গরু, 2 টেকার গরু, গরু দালালর লাগাল পাইছে, গুরুর গন্ধ করে। তে লাখ লাখ টেকা আছে স্যার। তা বউত টেকা আছে, ডুয়ার বুয়া, তুই করলাম ই মাত্র। দূর বেটা, করি যা। বেজাল করিস না, হুন। এখনো সকাল থাকি একটা টেকা ইনকাম করছি না, বুঝছত নি? দিমু, তোর কয় টেকা লাগে, তুই কয় টেকার বুড়ি? সিলেটর সারা নৌকা ধরে দিলাইমু, হ্যাঁ? তুই কিতা মাগনা আমারে টেকা দিলাইবি নি? তুই তো টেকা দিবা, কইবে তো টাইম দিয়া পয়সা। আয় রে। আমার রাইবারে করতে দে, দে, তুই বিয়া বওয়া লাগতো না, 2 মাসর লাগি আইও যে, আমার বউ আছে ঘরো, একটু বয়স্ক আরি। আর তুই অইলে একটু মানে ইয়াং আছস, ইয়াং জেনারেশন বুঝিয়ে তো, অখান কথা। ফুয়াইন তো লন্ডন বে, পয়সার অভাব আছে নি? এই সময় মতন যদি আমার বিয়া অইতো, এখন আমার ফুয়াইন লন্ডন। এই হুন, ওলা যদি আমি খালি ছাত্তি জারা মারি, বুঝছত নি? ছাত্তি জারা মারলে খালি টেকা পড়বো। ছাত্তি যদি খালি জারা দেই, টেকা পড়বো। এই জাগি বা জাগি, বুঝছত নি? আমার রাস্তা আন দিলা, বুঝছত? জাগি, এই কাজ সাজ করিস না। জাগি। বুঝছত নি বেটা ভাতিজা? মাইনষে কইছে ব্যবহারে বংশের পরিচয়। তাইর ব্যবহারে বুঝা যায় তাই কুন বংশর ফুড়ি। অয়, অয়। হঠাৎ তো বাপর পাতা রাখি লাইছত। আর তোর ব্যবহার কতখান বালা দেখিয়া আনলাম। দূর উকইন বেচরার ফুড়ি, কিতা মাতস? উকইন বেচরার ফুড়ি, এই হুন। কাহিনী কইলে তো চলি যাবে গিয়া, বুঝছত নি? তোর আবার আরেক খাইছলত আছে। তোর আবি গোষ্ঠী উকইন বেচিলা আর আজীবন চিনি না নিবে। রায়বারি করি করি ও লাইনো অখন তুইও আছস। এই জাগি, জাগি, জুতা লইলি মাতো জাগি, ইন থাকি জাগি। কই জুতা লইলি তো? আমার শয়তান প্রতিদিন রাস্তাঘাটে পাইলে আমারে ডিস্টার্ব করে। আইজ এমন কিতা আছে, ছিলাম মনে জুতা দিই। ও শুনা ভাই গো। বুঝছো নি বেটা? ইলা বেভাষা নারী রে বাবা। মারিয়ার। আস্তা গাঁওত তো বহুত মানুষ আছে। ইগুলান বেটিন দেখছো নি? জি। বাবা রে বাবা। ইগুলান দেখছি না আমার জীবনে। বালা বুঝে না, বালা বুঝে না রে বাবা, বালা বুঝে না। ও শুনা ভাই গো। ইয়াল্লা। উঠো বা উঠো, আমি এইস ভাই, এইস। উঠো। উঠো বা, উঠো, উঠো। এইস নি বেটা? ও বা, আমি এইস। উঠো। ও শুনা ভাই। আচ্ছা, ওগুরা তুলো, ওগুরা তুলো। বাবা বেটা। ও শুনা ভাই। ইগো, ইগো, কার গো বা? আমি এইস বেটা, উঠ। এই চাচা নি বা? ও বা। তুমি ইতা কিতা লাগাইলা? ইতা দেখে তুমি, ইতা দেখে ডরাইরা নি বা? এই বেটা। ইতা বুঝো না নি বা, ইতা আমার চকু দেখো, হু দে বেটা, আগে কুনটা দেখিয়ার না। হু দে। বাল হুবা লাগাই, ইতা কিতার হুবা হুবা লাগাই বেটা, মানে হু দে। ওই রে বাবা। চোখে দেখরায় নি? কিতা লাগে বেটা? মোজা দেখি অনো কিতা হুবা, ইনো আতো কিতা, এরপরে হেলমেট। হেলমেট তো তোর সাইকেল কই বেটা? আনা সাইকেল দেখি হেলমেট। সচেতন হওয়ার লাগিয়া। কিতা সচেতন বেটা? সচেতন কিতা? সচেতন কিতা জানো না নি? কইতে তো। যেন লকডাউন পড়ছে। ও যে বাড়িত আমি মাতি কথা নি, শাটডাউন। ওই, ওই, ওই। ও যে মানুষ গরু ছাগল কুনতা বার অইতে দেয় না। না। ওটা? ওই, ওই। তোরে ওটা পাইছি, তোর গাঁও তো জানি বেটা। বাবা রে বাবা, ই যে কন্ডিশন তুই লাগাইছস, তোরে করোনায় মারা লাগতো নায়, তুই গরমেও মরি যিবে। কিরা রে ভাতিজা? ও বাস। মাতস না কেনে? ও যে লাগাইছস রে বাবা, ও দেখ, প্যান্ট এগু লাগাইছে যেমন ওটা ভাও ফুজার বস্তা, পাটর বস্তা। ওই দেখ, আতো লাগাইছে। বাবা রে বাবা, এর মাঝে বুকুর গুদাম গুলা। ইবায় ওই দেখ লোহার বালতির লাখান এগু দিছে লাগাইয়া। ওই দেখ, মুখো উফা। আমরা যে আগে মাড়া দিতাম না নি, মাড়া গরু দি মাড়া দি গলা লাগাইতাম না নি মুখো। ওই, ওই। তোমরা যাও গি রে বা, আমি গরু কিনা দিতাম, যাও, যাও, যাও। অইছে রে বাবা, তুই বেশি বুঝদার, তোর তা হর, গরমে মরবে। ও মালিক কই? ঘুমাইরা নি আর পকড়াইরা নি? হ্যাঁ? কিতা ভালা লাগছে? এগো ভাই, বেটা, এবার করে দি কিতা করো? এগো ভাই, আছে। গরুর মালিক আমি বা। হ্যাঁ? আমি। ইনো, ও এরা কেরা? এরা কেরা বা? এরা আমার বাড়ির কামলা বুয়াই। হ্যাঁ? কামলা বুয়াই। আমরা ফার্মর কামলা বুয়াই, এ গরুর মালিক, ও তো কাস্টমার আইছে। তোমার দাম? এ গরুর মালিক। ও নো! ও নো! চেয়ারম্যান সাব, সালাম আলাইকুম। ওয়ালাইকুম সালাম। গরু উরু নিতা নি? ওই, গরু একটা নেওয়ার আছিল রে বা। দেখো কা, দেখো কা, কোনটা চলে? কম্পিউটার দেখাও। চেয়ারম্যান সাব দেখাও। গরু তো চেয়ারম্যান সাব। ও দেখো। তোর দাদা ইগু, ইগু দেখরা নি, ও দেখো, ইগু কি জাত তোর ইগু দাদা? জাতে পাঠান। ও গরুটা কত কও চাই? ইগু পাঠান গরু। হ্যাঁ? ওগু দেখিলাও, চেয়ারম্যান সাব, ওগু দেখিলাও। ও সারর দামা, ওগু নকল। ওগু নি? ও বড়টা, সারর দামা। বড় গরু আছে, দেখো। হ্যাঁ? বড় গরু। ওগুর দাম কত বা? ওগুর দাম কত? 50 দিলাম আপনার লাগি। দূর বেটা, 50 অইলে বেটা আরো বালা গরু লইতাম পারি। কিতা কইতাম চেয়ারম্যান সাব, মানে শাটডাউনর কারণে গরু আনতাম পারিয়ার না ইন্ডিয়া থাকি। তোর ইনতা কি আর নিয়ার না, আমি বাজারো দেখমু। দেখো কে চেয়ারম্যান সাব, গরু বালা অইবো, 50,000 বেশি না। না, না, ইনো তুমরা যে দাম কররায় রে বাবা, খালি ইনো মাংস চেয়ারম্যান। 1000 চাকু নগদ লাগাইছো না রে বাবা, আমি আমার বাজার থাকি লইমু। ইনো গিয়া, ইনো তারার ইনো ইতা লইয়া ফায়দা অইতো নায়। বাজার থাকি লইমু নে। ইনো দেখা যার হুতাইয়া জবো করাত লাগি গেছে। চেয়ারম্যান টিয়ারম্যান মাল না। দেখা কি? আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। ওয়া আলাইকুম আসসালাম। ভাই সাব, ভালা আছইন নি আপনারা? আলহামদুলিল্লাহ, ভাই। আপনারা কই থাকি আইছইন? আমরা বহুত দূর থাকি আইছি ভাই, লকডাউনর মাঝে। আচ্ছা, আচ্ছা। বড় কষ্টর মাঝে পড়ছি, বড় বিপদো পড়ছি। আমরাও গরু গুরা কুরবানির গরুর লাগি, বুঝছইন নি? গাঁওর ভিতরে ভিতরে আমি সিফাই সিফাই দেখা লাগে। জি, তো আমরা বহুত কষ্ট করি আনিয়ার, বুঝছইন নি ভাই সাব, গরু। জি। মানে শাটডাউনর মাঝে কুনু গরু মিলে না গরু। আচ্ছা, তো ইন্ডিয়া থাকি আনাই গরু, বুঝছইন নি? ইন্ডিয়ান গরু, এর লাগি তো ভাই গাঙ্গর পাড়ে আইছি। দেখো কা, পাঠান গরু একটা আছে। পাঠান। ও জি, দেখো, একটা পাঠান আছে। ও দেখো কা। আপা ভাই সাব, আপা। ভাই সাব, আপনি আপা। দেখো কা, গরু দেখো কা। কিন্তু ভাই, সব কি দেখছেন ভাই? দেখাইন না, দেখাইন তো। জি, আছে, সব ধরনের স্যাম্পল আছে আমরার কাছে। আচ্ছা, আর কই? সচেতন গরু এগুলা। জি। কিন্তু মাস্ক নাই ভাই। মাস্ক আছে, খুলিয়া রাখি দিছি, চয়েস করি বাদে আমরা মাস্ক পিন্দাইয়া দেই তারারে। আচ্ছা, আচ্ছা। দেখো কা ভাই, দেখো। আমি কিতা পিন্দিতাম নি মাস্ক? জি, পিন্দিলে ভালা অইবো। যদি আবার ইন্ডিয়া থাকি যদি আসি যায় আমার কাছে। জি, জি, ঠিক আছে। তো দেখো কা ভাই, দেখো কোনটা? এখন দেখুন চাই, রাজীব ভাই। দেখো কা, দেখো কা, গরু ইটা ইন্ডিয়ান গরু। দেখো কা, ইটা খালি মাংস, একেবারে খালি নরের মাংস। না, না, দুধ খায় নাই। বয়স্ক আছে গরু, বুঝছো নি? মনে গরুয়া গরু, বুঝছো নি ভাই সাব? গরুয়া গরু বিধায় গিয়া একটু ছোট মুখা গরু আর কি। আমি আরো কই মনে হয় দুধ খারাপ, তা কি গো না ভাই, ওই ইটা কত দিতাম? ওটা দেখি, দেখি জানি। বুলুয়া, বুলুয়া। তো, ইগু ভাই সাব, যেহেতু আপনে মনে করো লাগা গাঁও থাকি আইছইন, আপনার লাগি 41,000 দিলাম। ভাই সাব, তো আর বুঝরা শাটডাউনর মাঝে কিতা কষ্ট অয় গরু গুরা আমরা তো আনতে। ভাই, শাটডাউনর মাঝে আমরা তো কত ডাউন মারিয়ার আর আরিয়ার। জি, আপনারা ঠিক আছে। একটা প্লেস রাখছইন গরুর লাগি, ওগুর লাগি আপনারারে ধন্যবাদ দেওয়া। যেটা আর উগু নে কত ভাই সাব? পাইয়ার না, এখন দাম টাম কিছু কমাইছে। আবার নেওয়ার সময় বাড়া লাগবো। সিট তো লাগতো না, না কিতা? না, ইটা কিচ্ছু লাগতো না। গরুয়া গরু ইটা। ইটা লাগে না। পরে আবার ধরে, আমরারে গরুরে ধরে, কয় ইন্ডিয়া থাকি আইছি। না, ইটা কুনু সমস্যা অইতো না। আমি খাখড়া। আমারে গাঁওর মানষে সারা, হারা গাঁওর মানষে চিনইন। পানির তলর খাখড়া। আমি পানির তলর খাখড়া কইলেও আমারে চিনইন। হাছা কইরা নি? জি, আমি খাখড়ার নাম কইলে মনো করো, বিএসএফ ধরিয়া যা সব অকল আছইন সারা ছাড়ি দিবা। তে কিনা যায়। জি, কিনি দিবা। ফুরাইলাও, ফুরাইলাও, ফুরাইলাও। মাতে নিতে না তো এখন কিছু কইবে। কউক্কা, কম্পিউটার ধর রে বেটা। ও ভাইসাব। জি। আপনার লাগি আরো 5 কমাইলাই, 3500 বালা। না ভাই, আমি আপনারে কইছি, বুঝছইন না, আমি বাজেট করি রাখলাম ওই টাকা। ইয়ার দেখউক্কা ভাইসাব, আমি পারতাম না খাওয়া। পারতাম না। না। তে আপনারে বিরক্ত করাইলাম ভাই। জি, আইছইন না রাজীব ভাই, এবার কিতা বেশি দাম? তারা ইয়ে করি দেও, তারা ইটা দামে ধরে অইতো না। অন্য কারো যাইতে কি, বাজারে যাইতে হবে। তে ভাই, আমরা যাই কি ফুলতলা কিতা? আচ্ছা ভাইসাব, দেখউক্কা, আপনে ঘুরি আইতে হবে। খাখড়া মিয়ার ইনো আইতে হইবা। আইতে হইব। জি, বাজার দেখি আইতে হইব। আচ্ছা, তে ভাই, আমরা আপনারে কষ্ট দেওয়া হইলাম, হ্যাঁ? জি না, জি না, ঠিক আছে। ঠিক আছে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার লগে, আচ্ছা, ঠিক আছে, ঠিক আছে। যাউক্কা ভাই। ওকে ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি চাচাজি? ওয়ালাইকুম সালাম রে বাবা। কে বা তুমি? তো চিনলাম না রে বাবা। আমরা আইছলাম চাচা, অনো খাখড়া ভাইর অনো খবর পাইছলাম, অনো তান গরুর বিশাল মেলা। গরু লওয়াত আইছলাম। ও, আমরার লাগা গাঁও। ওই খাখড়া ভাই নামে পরিচিত, চিনছইন নি? ও, আমিও তো চিনছি, চিনছি, আমি চিনছি। ও, ওগুনা রে, ও যে সোনার উন্নর লগে ইডিস বিডিস করে ওগুনি। জি, জি। আমিও তার অনো যাইতাম, আমার তো যাই রে ভাই, লকডাউন না শাটডাউন না, না, শাটডাউন না, মাত মাতিয়া লাভ নাই রে বাবা, যা করলো আর কি, বুঝছি নি। না, তা কিতা দিছে, অখন তো কুনুবায় বারনি যায় না, অখন কই অনো গাঁওত বুলে গরুর ব্যবসা দিছে। ও, আমরাও খবর পাইয়া গেছলাম তো যে দাম, চাচা, তো কিনতাম না। কইছে না নি রে বাবা, দাম না, না, এখন আছি নাই, গাঁওর সিনা দেখা আপনার দাম। আমি তো রে বাবা, পয়লা বার অইছে, আমার ফুয়া দুগু লন্ডন যাওয়া। আচ্ছা, আচ্ছা। অনো তারে কইছি এবার কত বরস দিলাম, আমার বাপ দাদা 14 গুষ্টি দিলা কুরবানি। তে এবার এক বছর না দিলে কিতা? তোর ফুয়াইন্তে মানইন না। এখন তারার দেওয়াও লাগবো, বড় বলদ লাগবো। অনো যাই আর একটু বড় আছে তো। বড় তো পাইলাম না, এটা ছোট ছোট। তে রে বাবা, বাড়ি কোন জায়গা তোমার? চিনলাম না। বাড়ি তো রে বাবা, ডিমা। ডিমাই? হ্যাঁ। বাবার নাম কিতা? ও, ও, চিনছি রে বাবা। আল্লাহ দেউক রে বাবা, বড়। তোমার বাবার লগে রে বাবা, আমার বহুত ভাই আছে। ইয়া আল্লাহ, এক লগে আমরা লেখাপড়া করছি, বুঝছইন নি? আমি লামিয়া চাচার লগে কথা কইলাম, জানো নি? ইয়া আল্লাহ, ইয়া আল্লাহ। এখন চাচা কিতা করা যায়? আর গাছ গরু আছে নি ডাইন বাও আপনার জানা মতো? আর তো ইটা গরু নিতে, ও ফুলতলার বা ইটা ইন্ডিয়ার ওটা চালানি গরু অয়। লামে নি? লামে চুরা কারবারি গরু, এখন ইটা গরু দিয়া কুনু কামো লাগবো নি ইটা গরু কুরবানি। তারপরে আমি চাইছিলাম কমে মিললে আর যেটা তো হইতে হইতে। না, খাখড়া ভাইর না দাম বেশি। আমি একবারে সাঙ্গ উঠি। দেখি এ, কমে কমে দেখতে আনিলিমু আরি। দেখি, দেখলে তো আর তারে পয়সা দেওয়া লাগবে। দেখো, শাটডাউনের মাঝে তো আর কুরবানি দেওয়া বন্ধ হইতো না। কতবারও মাইনষে পাগল হইয়া দিছে। ইটা কিতা, ওটা ইনি কেন কিতা? আপনার নাই নি বা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মাতুন না কেন? ইখান না থাকলে তো ভরিলিব। কিতা ভরিলিব বুঝাইছি না। ইখান দিয়া গেল নি আর আই দিব ভাই, আরে, মাস্ক বা ইখান দিলে তো আমি এমনি মরি যাইমু, ইখান দিয়া তো শ্বাস প্রশ্বাস কুনতা আইবো যাইবো নি। ইয়া। বাতাস আইবো যাইবো নি। ইয়া, আচ্ছা, ইখান মাত মাতিও না, ইখান না দিলে আপনারে জেলো নিয়া ভরি দিব, ফাইন দিব। এদিন ও যে আপনে যে গেছলা এদিন, কলাইর বাড়ির ভাতিজারে 10,000 টেকা জরিমানা, মাস্কর লাগি। ও, তারেও তুমি চিনো নি রে বাবা? ওরে ও চাচা, ওই। জরিমানা করি দিছে। ওই। এ তো সাংঘাতিক রে ভাই। ওরে বাবা, এখন তুই আর যাই কি আল্লাহর আল্লাহ দেখি, কোন জায়গা তে ওটা ইটা আমরা লাগানি লাগবো নি ওটা, উফা? ইখান না, উফা না লাগাইলে তো বিপদ। কি যুগ আইলো রে বাবা, আগে দেখছি মাইনষে মারা দিতা, ধানর মারাত উফা লাগাইতা। আর এখন মাইনষর উফা লাগানি লাগে। কি যুগ আইলো, এ? কিতা করবা রে বাবা, ইখান না লাগাইলে জরিমানা দেওয়া লাগে। আসলে আল্লাহর লীলা খেলা বুঝা বড় দায়। বুঝা বড় দায়। দুনিয়াত কোন সময় যে কিতা হয়, কইতা আছি। তে আর দোয়া করবা চাচাজি। আর জাইন যেন ভাই আপনি। আমি যাইমু রে বাবা, তোমার ঈদর দাওয়াত, তোমার আব্বারে, আম্মারে, হকলরে লইয়া আইতা। আচ্ছা চাচা। বুঝছো নি? আচ্ছা চাচা। তে শাটডাউনের মাঝে পারলে আইমু বা। দেখিও রে বাবা, আর খিয়ালে থাকিও রে বাবা। দেশটারে তো বাঁশ দিলাইছে শাটডাউন। আয় রে, যে বাড়ি আনি দে। আরে বাবা, আর মাদর বাড়ি দে। যা বাড়ি, ইয়া কমর সেবা করিলিবো রে বাবা। ওই, আর ইটা গাড়ি এখানো লগে, বুঝছো নি? তোমারে বলো বাড়ি না মারলো, গাড়িত এখান বাড়ি, বাড়ি যদি মারি দে এখান বাড়ি। উপায় আছে নি, ওটা গেল, আল্লাহ যদি ভাঙি দে। ও আচ্ছা, আচ্ছা, তুই দোয়া করো। যাও। আচ্ছা। বড় রে বাবা, আল্লাহ দোকা, কুটি কুটি দেখছি বেটা ওরে বাবা, ওই, ওই। ঠিক আছে নি? তে ভালা থাকো, যাও। আচ্ছা, আই, আই, আসসালামু আলাইকুম। আই। দোয়া করিও চাচা। ঠিক আছে, ও চাচা। Corona, corona, corona. Corona হইতো না। Corona, corona. আয় রে, কত হইতো না রে, হইতো, হইতো না। আমরার লগে করোনা নাই। করোনা, লইয়া করোনা। আইতে তোমরা লইয়া আইতে, টাউনো থাকি আর বেটাইন। আমরা গাঁওত করোনা কই আইতে। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। কাকা, ও তো কি কয়, ও তো কিছু কিছু। এই, ইগু কিগু বে? ভাই সাহেব, আমি এই। এই নিবে? ওই, ওই। এই খুলবে, ওগু কিতা খুলবে? বাক্স এগু পিন্দি আইছে বেটা। পাড়ার কুবর লাখান কিতা, এগু কিতা করতে? গরু নিতে নি? ওই, জি, ওই, ও ভাই, দেখ, দেখ। ও দেখ, ওগু নে কি? তোর লাগি কমাই সমাইয়া রাখি দিমু নে। দাদা, গরু দেখাও। তো মোটামুটি। এ, কম্পিউটার উঠাস না বেটা, গরু দেখা। গরু দেখাও না। ও, মতই কইবে। গুড়া খাওয়াইছিস না নি গরু রে? গরু দাঁতো কিতা বা? দাঁত বাড়াইতে সারা ফাঁস। এটা পেপসুডেন্ট দি ঘষাই দা। গরুর দাঁত পেপসুডেন্ট দি ঘষাই। দাঁত তোমার লাগান পুরা। কত বা, চাচা, কত? ও, চাচা লগে মাতো। ইগু তুই দিলে, 60 দিলা। ইটা কিতা মাতো বা, চাচা, গরু তো দাম নি। গরুর দাম বেটা ইবার, জানো তানি শাটডাউন। লকডাউনর বড় ভাই শাটডাউন। লকডাউনর বড় ভাই দেশো শাটডাউন আইছে। তুই জানো তানি তো বাবা, এলে গরু তো দাম তো না। বাবারে, আমার ইটা কি ফুসাইলে নিও গরু? আমি খাগড়া মিয়ার গরু, গাঁওর সারা চেয়ারম্যান ধরিয়া, মেম্বার ধরিয়া সারা নিতে পাগল। ইগু মুটা সুটা তোর চাচা, দাদা আছে। এখান কথা কই মান ভাই নি। ও তান। 30,000 টেকা দিমু। না, অইতো না রে বাবা, যাওগি তুমি। যাওগি। কাটো, ইটার লাগি খাগড়া মিয়া টেকাত নি। গরু আরো আই, আর বেটা বিকালে। গাড়ি ভরি ভরি গরু আর। গরুটা পছন্দ অইছে, চাচা দিলায় না। দেখ, অয়নি তোর লাগি যা আরো 2000 কম দিলাই। 58,000 দিলা। ও 35। না, অইতো না, যাগি রে বাবা, তুই যাগি। যাগি, অরুণ থাকি। এমন মন মিজাজ ভালা নাই। তা কিতা করবা চাচা, যাই গিয়া? যা, যা, যা। দিলায় না কি? ও ভাই, নিবে কাকড়ার। ও, নো, নো, সামনে আছে। ইয়া আল্লাহ, কুম্বায় আমাইলাম। ও ভাই, ও ভাই। ও, ও, আয় রে, আয়। ঠিক আছে, একটু ঠেলা দে, বড় করে, কোন রকম যাই কিন্তু। পারতাম না, ঘুরাঘুরি করতাম। আইছি রে, তুই আইছি রে। আমি ছাড়িয়া। আয়। কোন জায়গায় আইছি, আইছি। যা, গরুর মালিক কে রে বউ? আমি বা। যাই গরু। যা, আমার বাড়ির ভাড়া দা। গরু কে ভাড়া। তুই আর ঘুরা? শয়তানির জায়গা হইছে, তুই বারবার এমন কান্না করি। চাচা, কোন থাকি উঠো চাচা? হ্যাঁ? আমি আর একদিনর কথা শুনছি চাচা। তোমার বাড়ির কামলা ফুয়ায় কয়, আমরা বুঝি বাড়ির ভাড়া দা। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাহেব, গরু নিতে মনে হয়। গরু নিমু? সমস্যা নাই, গরু নিমু। ইটা এটা করি চাস কিতা? কম্পিউটার উঠো, উঠো, উঠো। ভাই সাহেব, লন্ডন, লন্ডন, দুইজন ভাই সাহেব, দুইজন লন্ডন, ভাই সাহেব। লন্ডন কিতা নয়া নি বেটা? এই বেটা, ঘুরে। ভাই, খালি ইয়ো করেন না। মার মারি খানা করে, বেয়াদব। তো দেখিলে গো ভাই সাহেব, গরু কোনটা নিতে হয়? দুখ পাইছত নি রে বাবা? হ্যাঁ? বাবারে, মারিয়া বার কইরা দুখ পাইছি নি না নি? আমি না, এবড়া হে গুতা মারছে। ও, তুই মারছিলি? বাতি যায়। আমি মারছি না। হুরুতা মানুষ বুঝবাইছে না, বুঝবাইছে না। ইয়ে হইছে, ছোট গরু আছে নি, কম দামর মাঝে 3-4 হাজারে অই যিতো আরে। মেজো সাইজ, সেজো সাইজ, সকল ধরনের সাইজ আছে। সাইজ আছে। পুরো সাইজও আছে। এই গরু দেখাও একটা, আর এই দেখি দামে ধরে একটা না, আমার ইনো গরু বড়, আরো গাড়ি আর গরু। এরে, আরে এক বিষয় আগে ক্লিয়ার করা বালা। তোমার আস্তা দেশে বেরামে লইছে, বুঝছো নি, করোনায় পড়ি গেছে। তোমার গরুত করোনা উরুনা আছে নি? আমার গরুরে ভ্যাকসিন দেই না ওরে। আচ্ছা, ওই দেন। হয়। জুইত করি রে, আমার করোনা অই যাউক, আর বাঁচমু কই দি, সমস্যা নাই। কিন্তু গরুর করোনা অইতো না, জুইত করি দিবা, কারণ এই মাংস তো খাইমু না নি আমরা। ওই আইয়া ভাই সাহেব দেখিলাউক্কা, গরু দেখিলাউক্কা। গরু জুইত করি দিবায়, বান্ধিয়া। ওই, ওই, দেখো কা কোনটা নিতে পারে। এই বেটা, মন্নুসর ফুয়া, আয়। কম্পিউটার আয়, গরু দেখি। মোটা ইয়া কেন? এই বেটা। গরু দেখাই। আয় রে, আয়, ও খল্লিটা বার করবে। খল্লিটা বার করবে। আসলাম বলিয়া। এই গরু দেখিলে? দেখো কা। ও দেখো কা। আচ্ছা। ও দেখো কা, বড়। ওটা দেখো কা। ওটা দেখিলে, ওটা, ওটা। বড় সাইজ। দাঁতও ওইটা আইগু। দাঁত সমান। দেখতায় নি দাঁত। ইটা দাঁত, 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 ইটা আমরা পেপসুডেন্ট দি দাঁত ঘষানি রই, বুঝছইন নি, গরুরে। বালা অইব তো, কাকড়া মিয়া। ওই, ভাই সাহেব, ইগু বালা অইব, সান ভাই সাহেব। ও, বড় আমি পেপসুডেন্ট দি দাঁত ঘষানি রই, গরুর। এই যে, তুই আর বালা করি আতাইয়া চাস না কেনে? আচ্ছা। বালা করি চা। তোর দাঁত গুটা গাটা ও। তুই বেটা, ইটা গুটা নাই। ওই দেখো, ইটা কিটা? ইটা ওই রে গুটা নাই বাবা। বেটা। কোন বেরামে যে ইগুন লাগাল পাইছে রে বাবা, বালা আছে। ও হুরুও গু দে, বেটা, কোমর মাঝে অইছে, হুরুও গু দে। বাইচ্চাও গু দে। ইটা ভাই সাহেব বুঝছো নি, মাংসর চুমা। ও দেখো কা। দেখছেন তো, আপনি তো চিন্তা পুরান মানুষ। ওটা লইলাও। বাইচ্চাও গু দে, বেটা, বালা করে। ওটা লইলাও, ওটা বালা। বাইচ্চাও কত অইছে? ও চাচা, বাচ্চা ইগু তুমি খাইবা না মাইনষরে খাবাইবা? আরে, ইলা তো পারতাম না বেটা, এবার শাটডাউন বুঝোস না, লকডাউন শাটডাউন চলে। তুমি কার লাগি নিতায়, তোমার লাগি না মাইনষে কুরবানি দেওয়ার লাগি? কুনু রকম গন্ধ লাগাইমু রে বাবা, ঈদ অইলো, কুরবানি অইলো, গন্ধ লাগাইতাম, বুঝোস না? তোর মাতে বুঝা যার তুই যেমন মাগনা দিলাইবি। বাবা, রাত যে কাস্টমার। ইস, ও কথা কান পাতাইও না রে বা। তে ইনো কানাকানি করস কিতা বেটা, তে তো তোর বুঝছি, আমার গরু বেপারি। কর, চাচা দিলাও কম সম করিয়া। ওখানে গরু বেপারি। ওই। তে ইনো যুক্তি করা লাগে নি কমাইয়া দিতে তে? তা ইন্ডিয়ান চুরির গরু কিবা আনি আনো লাগাইছো ব্যবসা। না ভাই, না, ইটা আমার ঘরর। আমার ঘরুয়া গরু। এই বেটা, আমি ইটা লন্ডন থাকি গেলাম দিনে। ফুয়াইন লন্ডন থাকইন, আমি তো গাঁওত থাকি। ঠিক আছে, ঠিক আছে। আমার লগে দরদাম করো। তো ওগু সাইজ খাইছে নি আপনার? যেগু বালা হাল্লতে আমার লগে বাড়িত যায়, ওগু দে আর কমাইয়া দিব টেকা। তো ওগু নে কবি, এগু বালা আছে। আর বাকি সারা এখন দিতাম পারতাম না। এখন অর্ধেক আচ্ছা, ইটা লাগি সমস্যা নাই। আমি কাকড়া মিয়া কিতা টেকা ও ভাই, তেউ নি তাই। যেগু আমার লগে বালা কইয়া দো। কইয়া দো। কইয়া দো। দে, দে, এগু দে। ওগু নি তাই নি ভাই, ওগু নি তাই নি। নৌকা। দেখাইবা না, বাদে খুলবা, আমি যাওয়া পরে টেকা খুলবা। ই আপনার টেকা লাগি কিতা ইনো আটকে যাইমু নি? ওই যে রাখি নৌকা, এখন বারো করবা না। আচ্ছা, অসুবিধা নাই। আর দেখি ইয়ো, আর টেকা অর্ধেক বাদে দিমু, বুঝছো নি? আর আই, আর গাঁওর মানুষ, দেখি ফকির বাবা, তো দুই চাইরজন, বুঝছো নি? বেশি বাটা উঠা যায়। পাঠাইমু নি, পাঠাইমু নি। আর আমি কিছু দি ফিরিছো না, তুই বুঝছো নি? লকডাউনর মাঝে শাটডাউন, আস্তা বরস কিতা খাইতাম? ও না, ঠিক আছে, ফিরিছো কিছু রাখতে। আস্তা আর এই করলাম, জব না করি আর এই। যাও, যাও। আমার গরু ভাই যা, সাত ভাই বাবু জন্য। ডাকা বেটা, ডাকা। ও সোনা ভাই। চাচা, কিতা অইছে বা? ভাই, ধর বেটা। না ভাই, গো ভাই। হারছিল। মারিয়া হারছিল, সাথে কার লৌড়া। ডাকা বেটা, ডাকা রে। ধুর। মাল মারি দিছি। টেকা অর্ধেক দিছি, আর অর্ধেক পাইবো নি। আর লইছিল নি সানবিয়ার গেছ থাকি টেকা। এ? এই, ওটা। ওগু বান্ধ রে বাবা, হেরান করি দিছে। হেরান করি ফেলে। কোনো গাছ পা। তুই বান্ধে বান্ধে আয়, আমি ঘরো যাই রে বাবা, আমার কোমর বালাই দিছে। আমি আইয়া গাও। ওটা ভাতিজা। যাবা চাচা। আইজ তো ঈদর দিন রে বাবা। ও, ঈদ তো করিলাম, নামাজ মাজ পড়িয়া আইলাম। কত ঈদ করলাম রে বাবা, আমার অভিজ্ঞতায় শাটডাউনর পয়লা ঈদ। বাবা রে বাবা, কি শাটডাউন দিছে, হ্যাঁ? বাজারো যাইতাম পারলাম না, ভালা একটা গরু যাচাই করি কিনতাম পারলাম না। কাকড়ার গেছ থাকি কিতা এগু বেমারি দিছে বাচ্চা। এখন ইগু কাটিয়া ফ্রিজো কিতা থইমু আর মাইনষরে কিতা দিমু, বড় টেনশনো পড়ি গেলাম। আমি কম মাইনষরে কইছি, আরে, থুড়া থুড়া মাইনষরে কইয়া আইছি। হুন, ইয়া, গনিয়া এক চাইর পাঁচ গুরু তো দুই তিন টুকা করি কুনু রকম কিছু বান্ধিয়া দিবি। আর বাদে যেগু আইবো, চাচার ছাত্তি লইবি, দৌড়ে গিয়া দিলে। ঠিক আছে, অইবো। আর পয়সা 10 টেকার উপরে বাদ, মাত্র 10 টেকা করি পাঁচ গুরে 50 টেকা, পাঁচ দশে 50। 50 দিবি। আর কসাই ইতা আইন না কেনে, অত সময় তো আওয়ার কথা বেটা। তার মোবাইল আছে নি? মোবাইল, ফোন দিলে বেটা, হালার করে হালা। ফোন দিয়ে কইলাম, তারা রাস্তাত আইছে। ফোন দিলে কয় মোবাইল আছে নি, মোবাইল ছাড়া ফোন কাছে গেছিল নি? ও, ফাউরিল ছিল, বাস আমার দু একটা দিন তো ফাউরিল। বুঝছি, সাথে দি বাড়ি মারি তোমার হুশ মোবাইল করো। আইন না কেনে বেটা? আইবা, আইবা, আইবা। সালাম আলাইকুম। সালাম আলাইকুম। ওয়ালাইকুম সালাম বেটা। বও বেটা, বও, বও, বও। আখরাজ সাব, কইলা? গরু কুরবানি দিতাম আইলাম। গরু, ওই বেটা, তুমরার বার চাইয়ার। ও বেটা, বও, বও। তুমরার বার চাইয়ার রে বাবা, ও। কিতা বেটা, টেঙ্গিটা লইয়া আইয়া নি বেটা, গরু কাটা? ও চাচা, এ সেদ মারমু, আগলাই লিমু। কাটবো নি বেটা? ও বা, বারুদর লাগান। বারুদ ফুরাই কেন? ও, আচ্ছা, সমস্যা নাই রে বাবা, অখন লেট করি কে বুঝছো নি? আমার ওটা মানুষ উনুষ কিছু কইছে, চাইর পাঁচজন মানুষরে মাংস দেওয়া লাগবো। আর আবার আগে কাম করি দিতাম, মানে ফ্রিজো হারাইতাম। 5 মিনিট লাগতো না। সারা যদি আইন বুঝছো নি, সমস্যা পড়ি যাবো। চা আমার বাদে খাইবা না রে বাবা, অকল বুঝছো নি? জি, জি, জি। আমরা কাম আগে কাম লইলে আগে। জি, জি। আও, কাম লইতাম। জি। আইও, আইও। কাম লইতাম। ওরে, ও রাস্তা চালাই দিমু ওরে। জি, জি। এই আগে আর কাটো। আমার মাংস দিছে। দূর, তোর মাংস ভাই, ভাই, না, না, হকলতা মেকআপ খুলি ফেলাই দিবো, চিনস নি, আমি জানি আমি। তোর লগে হইতো না, বলছি, তোর বউর গেছে যাই আমি। এই, অনো, অনো, স্টপ। বাবা, বলি ভাই, এখানে বহুত জায়গা মালপত্র আছে, করো। আমি মাংস লইয়া আইছি, চাচা। আন, আন। দে, এখন মজা দে। আনো বা। দেখিস বেটা, ভুলে খালি দুই মশা দিস না। না বা, দুই মশা দিতাম না, না। আমার মশা দেবো আমি। না রে বা, মানুষ চাইরা। আমার মশা দেবো। কাটলাম। ও বেটা, কাটলাম, কাটলাম। ফ্রিজো তো ইম বাদে নিবা না, আর মশা দিব নি। ফ্রিজো খাইবা। যাও কি? দিতাম ভাই। তুমি যাও কি ওই, আজকে ঈদর একটা দিন দেবা, বেচাইয়া দৌড়বা। দূর বেটা, বেশি মাত রে বেটা, বেশি মাত ভালা লাগে না। কই নু ফ্রিজো আছে বেটা, দিমু বে, বাদে দৌড়াও আছে, আছে, আমরা ফ্যামিলির মানুষ বেশি রে বাবা। হায় রে, বুঝানি যায় না। আর একটা মশা দিলে রে বাবা, দিয়া বিদায় কর। আপদ বিদায় কর। কথা নবী। ওই যে যাও। আমরা দুইজনে ভাগ করে নিতাম নে। নগি, নগি। ওই যে বেটা, যাও, আর বেশি বুঝিও না। যাও, যাও, যাও তোমরা। নিজে কাটিতাম যে নষ্ট হয় না। তোমরা আনি আরো বিপদি। টেকাও নিলে আরো তিন মশা নিলা। আমি কাটাছি ভাই। তোর বেটা বহুত লাভ হইছে, এই যে সারা হইছে, কোন? আমরা চেয়ারম্যান আইছেন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাহেব নি রে বাবা। জি, সান ভাই, কিতা হইছে তোমার? বউ রে বউ, আমার তো সর্বনাশ হই গেছে রে বউ। ও চেয়ারম্যান। কিতা হইছে ভাই? কিতা হইছে তোমার? মনর দুখ কিতা কইতাম চেয়ারম্যান সাহেব। আচ্ছা, কউক্কা, না কইলে তো বুঝতাম পারি না, বুঝছো? আমার বুয়া, আমার বুয়া যে ছোট রঘু। হ্যাঁ। লন্ডন যেটা ওই তারা তো রঘু আমার। হ্যাঁ। ও রঘু, করোনায় লাগাল ভাইয়া। খাইল আখতা ধরিয়া হসপিটাল নেওয়ার আর সময় মিলছে না, মারা গেছে। আচ্ছা, আচ্ছা। আচ্ছা, কুরবানি যে দিছলা আপনে, নানি? গরু ইটা কত বড় আনছলা? ছোট গরু না বড় গরু আনছলা? বড় গরু আনছি, বড় গরু। এই যে মনে করো মানষরে বাটিয়া দিলা না কেনে, ও তো, তার তো অভিশাপ লাগি গেছে। ইবায় নিয়া বাড়িত, ঘরো নিয়া ফিরিজো হারাইয়া থইলা। ওরা গরু কত বড় আনছো? কত আনছো? দেখলাম না ওরা ছোট মোটো একটু আনলা। ও, একটা বড় একটু। খুব বেটা, সবটা খালি বেটা, খালি গাফলা দে। ও ভাই সাহেব, আরে মারিও না রে বা, তার কোনো দোষ নাই রে বা। এ, তোমরা দেখলাম ফ্রিজো ভরিয়া থইলে মাংস করগুনি। গরু আনিয়া দিছো তো, তো মানষরে বাটিয়া সাটিয়া দিতায় না নি, উরুতা মুরুতারে ইতারে বাটিয়া দিতায় না নি। তোমরা ফ্রিজো ভরিয়া থইলে মাংস। আর ওই যে তোমার তো অভ্যাস খারাপ দেখছি, যে তুমি সোনারুন না কিতা এগুর লগে খালি মুড়ে মুড়ে টেম্পু চালাও। ইতা মানষে কিতা কয় না নি? ইতা মানষর কানো কিতা যায় না নি? কিছু তো দেখা যায়। আর নামাজ টামাজ, নামাজ টামাজ কিচ্ছু নাই। তোমারে মসজিদত তো দেখা যায় না। তোমার এই যে এই সমস্যাটা হইতো না নি? তোমারে তো ভাই রে বা, আমার ইতা কোনটা মাথায় ধরেন না রে বা, আমার ফুয়া নাই রে বা, আমার ফুয়া দুনিয়াত নাই ভাই সাহেব রে। তোমারে তো নামাজ টামাজও কিচ্ছু তো দেখি না, বুঝছো নি? নামে তো এমনে সপ্তাহ ইয়ে করো, আর এমনে তো মুড়ে মুড়ে টেম্পু চালাও। হ্যাঁ? বউ ভাই সাহেব যাইবে রে ভাই, আমার এই দুঃখ রে বা। কষ্ট কিলাখান জানতাম ভাই সাহেব। ফুয়াগু নাই রে বা, আমার হুরু ফুয়াগুতা। এখন মানুষও নামাজ কালাম পড়ো। ফুয়ার মা তো কান্দিতে কান্দিতে অজ্ঞান ডাক্তর। নামাজ কালাম পড়ো, রোজা রোজা রাখো, রাখিয়া মানুষও সুন্দর করি চলো। কিতা কইছি বুঝছো নি? জি অয় ভাই, বুঝছি ভাই। আগ পিছ সবটা চাইয়া চলো, দেখবা তো সব ঠিক অইযিবো। ও চেয়ারম্যান ভাই, আপনে ঠিক কথা কইছইন ভাই। যেটা মাইনষে বেশি জুলুমদারি করে, শয়তানি করে দুনিয়াত, মুনাফিকি করে, জিনা করে করে, ইতার বিচার আল্লায় করিলাইন। চেয়ারম্যান ভাই, ও দেখইন, আমার বালা চেঙ্গা ফুয়া গুতা মরার কথা নি বা। ও দেশো করোনা আইছে, আমরার এলাকাত কুনুগু মরছে নি আইজ পর্যন্ত কও? ইটাও তো তোমার মনো করো পাপর প্রায়শ্চিত্ত তুমি পাইলায়। আমার মনো কয় চেয়ারম্যান সাব, ই আল্লাহর গজবটা আইছে, এটা জিনাখুর শয়তান, হ্যাঁ? হ্যাঁ। মদখুর, গাঞ্জাখুর, নেশা করইন, বাদুয়া মানুষ, ওটার লাগি আমার মনো কয় ভাই সাব। তোমার লাগি তুমি অত বড় গরু আনিয়া তুমি বাটিয়া দিছো না, তুমি ফ্রিজো থইরায়, ও উরুতারে বড় নায় ভাই সাব, ও তো কুনি এক বাচ্চা আনছি ভাই সাব, আমি টেকা বাঁচানিত লাগছি ভাই সাব। ফ্রিজো সারা তোমার ও লগে যে চেলা পাতা এগু থাকে, ওগে নকইলো বাক্কা বড় গরু আনছে। না ভাই সাব, হুরু গরু ভাই। এরপরে বাকিত আনছি ভাইসাব, বাকিত। ইগু চেলাপাতা, চেলাপাতা। জকাতর টেকা দিছি না, পাঁচ করে 10 টেকা করি, 50 টেকা মাত্র দিছি ভাইসাব। তে ইতা কভারা দিলায় না কেনে তে? ও, দিছি না রে বা। ও এর লাগি তো তাই ও সমস্যা হইছে তোমার পুয়া। আল্লায় মনে করে আমার ও পাপর প্রায়শ্চিত্ত। তুমি পাঁচ ওয়াক্ত নামাজ পড়ো, মসজিদো যাও, রোজা রাখো, আল্লায় সব ঠিক হয়ে যাইবো, বুঝছো নি? পাপর শাস্তি মনে করে দিছইন রে ভাইসাব রে। এখন থাকি তুমি আল্লাহ আল্লাহ করো। দোয়া করিও ভাইসাব, এখন থাকি আল্লাহ আল্লাহ করমু, আল্লাহর রাস্তায় চলমু, দান দক্ষিণা করমু। আমরা আর ইতা করতাম না, বুঝছো? আচ্ছা, আচ্ছা, আর ইতা করিও না, বুঝছো নি? নামাজো যাইমু ভাইসাব, এখন থাকি। ও নামাজো যেন দেখি, বুঝছো নি? তোমার তাহলে নামাজো যেন দেখি, নামাজো যেন দেখি তোমার তাহলে। যারা খারাপ পথে চলে, খারাপ কাজে লিপ্ত থাকে, যারা প্রকৃতপক্ষে সৃষ্টিকর্তার ইবাদত করে না, তাদের শেষ পরিণতি এই নাটকের চান মিয়ার মতোই হয়। তাই আসুন সবাই সুন্দর মনের মানুষ হই, মন থেকে সৃষ্টিকর্তার ইবাদত করি।